بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. އާދެ، އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ މި ޕްރޮގްރާމްގެ މިއަދުގެ މައުޟޫޢަކީ ފަލަސްތީނާއެކު. އާދެ، އަޅުގަނޑާއެކު މިއަދުވެސް ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ދެބޭފުޅުން ހާލު ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. މިއަދު އަޅުމެންގެ މައުޟޫޢަކީ މިހާރަށް ހަމަ ވަރަށް މިވަގުތަށް ވަރަށް މުނާސަބު މައުޟޫޢެއް، ފަލަސްތީނާއެކު. ދެން ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ހަމަ ހިތުގަ ހަމަ އެބަހުރި. އެހެންނަމަވެސް ފުރަތަމަ ހަމަ މި ޝޭޚާ ސުވާލު ކޮށްލާ ހިތްވަނީ، ދެން ވަރަށް ބޮޑު ކަމެއް ދެއްތޯ ވާހަކަ މި ލާގަނެގެން މި އުޅެނީ އަސްލުގަ އަޅުމެންގެ އުއްމަތަށް ދެއްތޯ. ފަލަސްތީނުގެ ކަންތަކަށް ނުވަތަ ފަލަސްތީނަށް މި ހާލަތު މި މެދުވެރިވި ގޮތް ކޮންމެސް ވަރަކަށް ޝޭޚު ވިދާޅުވެދެއްވާނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަލީ، މި ފަލަސްތީނުގެ މި އިޒްރޭލާ ފަލަސްތީނާ ދެމެދުގަ މި ހަމަނުޖެހުން މި ގާތްގަނޑަކަށް މި ދަނީ ގަރުނެއްހާ ދުވަހަށް ދެމިގެން. ދެވަނަ ބޮޑު ހަނގުރާމައަށް ފަހުގަ މި ކަންތައް ފެށިގެން ހިނގައްޖެ. ދެވަނަ ބޮޑު ހަނގުރާމައަށް ވެސް ކުރިން އަސްލު ހަގީގަތުގަ މި ހަމަނުޖެހުންތައް އުފެދެން ފަށައިފި. ހަމަނުޖެހުމުގެ އަސްލަކީ ފަލަސްތީނުގެ ބިމުގަ ޔަހޫދީ ދައުލަތެއް ގާއިމް ކުރުމަށްޓަކާ، ޔަހޫދީންގެ ވިޔަފާރިވެރީންނާ ނުފޫޒުގަދަ ސިޔާސީ މީހުން ހުޅަނގުގެ ވެރިކަމުގަ ތިބި މީސްތައް. މި އެންމެން އެއްވެ ސައްލާކޮށް މި މީހުން ނިންމައިފިއޭ ފަލަސްތީނުގެ ބިމުގަ އިޒްރޭލު ދައުލަތެއް ގާއިމް ކުރަން. އެއްގޮތަކަށް ވެސް ހަމަ އެ ފެށުނީއްސުރެން އެ މީހުންގެ ނިޔަތާ މަޤްޞަދެއް އެ މީހުން ފޮރުވާކަށް ވެސް ނޫޅޭ. ދެން ފަލަސްތީނުގެ ބިމުގަ ޔަހޫދީން އައި ގޮތުގެ ވާހަކަ ތާރީޚު ތެރޭގަ އެކަންކަން ހިނގި މަރުހަލާތަކާއެކު ވަރަށް ތަފްޞީލުކޮށް އިނގޭތޯ އެކި ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑު މިދަނީ ގެނެސްދޭ. ޔަހޫދީން އެތަނަށް ހަންފަތުރަން ފެށި އެއްފަހަރުން ކަނޑިބަޑިޔާ ތަކެތި ހިފައިގެން އަރާ ހަނގުރާމަކޮށް އެތާ ތިމަންނަމެންގެ ތަނެކޭ ބުނެ ދައުވާ ކުރަން ފެށީކީ ނޫން. އެންމެ ފުރަތަމައިނުން އެތަނަށް ޔަހޫދީން އައީ، ޔަހޫދީންނަކީ ރެފިއުޖީންގެ ގޮތުގަ. އަދި ފަލަސްތީނުގަ ތިބި މީސްތަކުން އެ މީހުންނަށް މެހެމާންދާރީ އަދާކުރީ ވަރަށް އަސްލު ހެޔޮ ރަނގަޅު ގޮތެއް އިނގޭތޯ. އެ މީހުންނަށް އަނިޔާވެރިވުމެއް ނެތި. އެކަމަކު އެ ފެށިގެން، އެ ހިސާބުން އެ ފެށިގެން ދިޔައީ އަސްލު މި ފަހުގެ ތާރީޚުގަ އިޒްރޭލް ފަލަސްތީންގެ ހަމަނުޖެހުން އިނގޭތޯ. އެއީ 1917 ހިސާބުން ފެށި، އެއްވަނަ ބޮޑު ހަނގުރާމަ ހިސާބުގަ މިކަން ފެށިއްޖެ. އެކަމް އެއަށްވުރެ މާ ފަހަތަށް ވެސް މީގަ ތާރީޚު އެބަ އިނގޭތޯ. އެހެން މިދެންނެވީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ފަލަސްތީންގެ ބިން އިނގޭތޯ، ބައިތުލް މަޤްދިސް މިނިވަންކޮށް މުސްލިމުންގެ އަތްދަށަށް ގެނައި. އަނެއްކާވެސް ތާރީޚުގެ ތެރެއިން މުސްލިމުންގެ އަތްދަށުން އެތަން ދޫވެގެން ދިޔަ. އިނގޭތޯ، ޣައިރު މުސްލިމުންގެ އަތްމައްޗަށް އެ ތާރީޚުގެ ތެރެއިން ގޮސް މި ޞަލާޙުއްދީން އައްޔޫބީގެ ޒަމާނުގަ އަނެއްކާވެސް އެތާގަ ހަނގުރާމަ ހިނގާ މުސްލިމުންގެ އަތްދަށަށް. މިގޮތުން ތާރީޚުގެ ތެރޭގަ މިތާގަ ކޯޅުންތައް ހިނގަމުން ދިޔަ. ދެން އަޅުގަނޑު މި ވާހަކަ މި ފެށީ ދުނިޔޭގެ މި ފަހުގެ ތާރީޚެއްގަ ބަލާއިރުގަ ދުނިޔޭގެ ގައުމުތަކަކަށް ބެހި، ގައުމުތަކަކަށް ނަންދެވި، އެ ގައުމުތަކުގެ މިނިވަންކަމަށް ދައުވާކުރި ތާރީޚާ ހިސާބުން ބަލާއިރުގަ ވެސް ފަލަސްތީނުގެ ދައުލަތެއް، ފަލަސްތީނުގެ ބިމެއް އޮއްވާ އެތަނަށް ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ޕްރޮގްރާމެއް ފެށި ވާހަކަ ތާރީޚުގެ ތެރޭ އެބަހުރި. މިއަދު އޭތި ފަސްއަޅާ ފޮރުވާ އެމީހުން ބޭނުންވާ ލަނޑުދަނޑިތަކާ ހަމަޔަށް ނުދިޔުމުން ހަނގުރާމައެއް ފަށާ ދޭތެރެ ދޭތެރެއިން. މިހެން ދަންނަވާއިރުގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ބެލުންތެރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިދިޔަ އަހަރަށް، އޭގެ ކުރީ އަހަރަށް، އޭގެ ކުރީ އަހަރުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ފަހުގެ ފަސްވަރަކަށް އަހަރަށް ބަލާއިރުގަ ވެސް ކޮންމެ އަހަރެއްގެ ރަމަޟާން މަހު ޚާއްޞަކޮށް އިތުރަށް ހަމަލާ ދެމުންދާނެ. ކޮންމެސް ބަހަނާއެއްގެ ދަށުން ފަލަސްތީނުގަ މުސްލިމުން އެ ތިބި ހިސާބުތަކުން އެ މުސްލިމުން ފައްސާލުމުގެ ޕްރޮގްރާމް މި މީހުން މި ފަހުގެ ތާރީޚުގަ ކުރަމުން މިދަނީ. އިނގޭތޯ އަދި ތި ކުރި ސުވާލު، ކޮބާތޯ ފަލަސްތީނުގެ ހަމަނުޖެހުމުގެ އަސްލަކީ؟ މިހާރު މި ފަހުން ފަލަސްތީނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ 7 އޮކްޓޯބަރު މިދިޔަ އަހަރުގެ. އިނގޭތޯ 2023ގެ 7 އޮކްޓޯބަރުގަ ފެށުނު ހަމަނުޖެހުމެއް މި. މިއަދާ ހަމަޔަށް 9 މަސް ވީއިރުގަ މި ހަމަނުޖެހުމުގަ 36,500 ފަލަސްތީނު ރައްޔިތުން ވަނީ ޝަހީދު ކޮށްލެވިފަ. އޭގެ ތެރޭގަ ގިނައީ ކުޑަކުދިންނާ އަންހެނުންނާ ނިކަމެތިންނާ. އިނގޭތޯ ހަނގުރާމަވެރިން، ހަމާސްގެ ހަނގުރާމަވެރިންނަށް ދޭ ހަމަލާތަކޭ ކިޔާ. ހަމަ އެގޮތަށް 82,900 މީހުން ވަނީ ޒަޚަމްވެ އެކި ވަރުގެ އަނިޔާ ލިބިފަ. މީ އަލް ޖަޒީރާއިން ގެނެސްދޭ މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދަނީ. އެހެންވީމަ، ދުނިޔޭގަ ވަރަށް ބޮޑު ހަމަނުޖެހުމެއް، ވަރަށް މި ހަނގުރާމައެކޭ ވެސް އަސްލު ކިޔަން ހައްގު ނުވާވަރުގެ ވާހަކައެއް މި އިނގޭތޯ. އެހެންވީމަ ގިނަ ޚަބަރުތައް މި އަންނަނީ ޖީނޯސައިޑެކޭ، ނަސްލު ނައްތާލުމުގެ އަމަލެއް މުޅި ދުނިޔޭގެ ކުރިމަތީގަ ޔަހޫދީން ކުރަމުންދާ މީ އަލަކަށް ނޫން އަޅުގަނޑު ދެންނެވި ފަދަ. ވޭތުވެދިޔަ 10 އަހަރަށް ބަލާއިރުގަ ހަނގުރާމަ ކޮށް އަދި ހަނގުރާމަ ވަރުގަދަ ކުރަމުން އެދަނީ މުސްލިމުންނަށް އެންމެ ބުރަވާ އެންމެ ދަތިވާ ހާލަތުގަ ރަމަޟާން މަސް އަދި ފިނި މޫސުން މިކަހަލަ ކަންކަމަށް ބަލާއިން ގަސްތުގަ މުސްލިމުން އަނިޔާ ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ކުޑަ ބޮޑު އެންމެންނަށް ޔަހޫދީންގެ ނުބައިކަމަށް އަދި އެމީހުން ފަލަސްޠީނުގެ ބިމަށް ވެރިވެގަތުމަށް އަދި އަޅުގަނޑުމެން އެމީހުންނާ ދެކޮޅަށް ކުރާނެ، އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކޮން ކަންކަމެއްތޯ ބަލާ މި ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ އެބަ. ވަރަށް ފަހުން އަޅުގަނޑުމެން އަޑުއެހިން ކޮންމެސް ނިއުސް ކޮންފަރެންސެއްގަ ބޭފުޅަކު ދެއްކި ވާހަކައެއްގަ މީ ދެ ގައުމެއްގެ ދޭތެރޭގަ އޮތް މައްސަލައެއް ވީމާ މީ ތިމަންނަމެން އެއާ ވާހަކަ ދައްކައިގެން ހައްލު ކުރާނެ އިނގޭތޯ. ކޮންމެ މީހަކު ކޮންމެ ފަރާތަކުން ބުންޏަސް ވެސް މީ ދެ ގައުމެއްގެ ދޭތެރޭގަ އޮތް މައްސަލައެއް ނޫން މީކީ. މީ އަޅުގަނޑުމެން ދެވަނަ ގައުމު އެތާގައި އިޒްރޭލަކީ އެތަނުގެ ހައްގު ވަޒަންވެރިންކަމުގަ އެއްވެސް މުސްލިމަކު އަސްލު އެއަށް އެއްބަސްވެ އިއުތިރާފް ވެގެން ވާނެ ކަމެއް ނޫން. އެ ބިމަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޒަމާނުން ފަށައި މުސްލިމުން ވަޒަންވެރިވަމުން ދިޔަ ބިމެއް. އިނގޭތޯ؟ އެ ބިމަކީ އެންމެ ގިނަ ރަސޫލުން ފޮނުއްވުނު ބިން. އެ ބިމުގަ ވަނީ މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ. އެ ބިމަށް ފޮނުއްވުނު ބޭބޭކަލުންގެ ތެރޭގަ މޫސާ ޢަލައިހިއްސަލާމް ފަދަ ވަރުގަދަ ނަބީ ބޭކަލުން، ޢީސާ ޢަލައިހިއްސަލާމް ފަދަ ބޭބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އެހެންވީމަ، މީ އެއްގޮތަކަށް ވެސް ދެ ގައުމެއްގެ ދޭތެރޭގެ ޕޮލިޓިކަލް ހަމަނުޖެހުމެއްގެ ކަންބޮޑުވުމެއް ނޫން އަޅުގަނޑުމެން ފާހަގަކުރަނީ. މީ މުސްލިމުންނަށް އިސްލާމީ ދައުލަތާ ދެކޮޅަށް ކުރެވޭ ހަމަލާ. އޭގެ މާނައަކީ އިޒްރޭލަކީ ޤައުމެއް ގޮތަށް ގަބޫލެއް ނުކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން މުސްލިމުން އެތަނުގަ އިޒްރޭލަށް ހައްގެއް އޮތްކަމަކަށް އެއްވެސް ވެލިފުކެއް މިންވަރު އޮތްކަމަށް އެއްވެސް މުސްލިމަކު ގަބޫލުކޮށްގެން ނުވާނެ. އެއީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އެތަނަށް ޔަހޫދީން ވަޒަންވެރި ކުރުމަށް ހުޅަނގުގެ ގައުމުތަކުން ކުރި މަސައްކަތްތައް މިއަދު އެމީހުން ފޮރުވަން މަސައްކަތް ކުރިޔަސް އަދިވެސް ފެންނަން އެބަހުރި އިނގޭތޯ. އަދި މި ދައްކަނީ ދެވަނަ ބޮޑު ހަނގުރާމަ ނުވަތަ އެއްވަނަ ބޮޑު ހަނގުރާމަ ކުރީގަ މި މީހުން އެއްބަސްވުންތަކުގެ ވާހަކަ. އޭގެ މާ ކުރީގެ ތާރީޚުތަކާ ހަމައަށް ގޮސް އެތާގަ މި ޔަހޫދީންގެ ތުރާތަކަށް އުނދަގޫތައް ޖެހެމުން އަބަދުވެސް ދިޔަ. އެހެން މުސްލިމުންގެ ބިމަކަށް އަރާ މުސްލިމުންނަށް އަނިޔާ ކުރުމުގެ ވާހަކައެއް މިތާގަ މި ދެކެވެނީ. އަޅުން ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލިން ދެން އަޅުމެންގެ އުއްމަތަށް ޖެހެމުން އޮތީ ވަރަށް ބޮޑު ހަމަ ކަމެކޭ އިނގޭތޯ. ޝިފާ، މި ދުނިޔޭގަ ހުއްޓެއްނޫންތޯ މިސާލަކަށް ބޮޑެތި ޖަމިއްޔާތަކާ، ބޮޑެތި އޯގަނައިޒޭޝަންތަކާ، ބޮޑެތި އިދާރާތަކާ، މުއައްސަސާތަކާ ހަދާފަ އިންސާނުންގެ ތެރޭގަ ހަމަޖެހުން ޤާއިމު ކުރުމަށްޓަކާ، އިންސާނުންގެ ތެރޭގަ ވާގަކީ މަސްލަހަތު ޤާއިމު ކުރުމަށްޓަކާ، ހިއުމަން ރައިޓްސް އާ ދެން އެކި އެކި ނަންނަމުގައި އެބަ ހުރި. އަދި އޭގެ ތެރެއިން މިސާލަކަށް ޖަނަވާރުން ހިމާޔަތް ކުރުމާ، ދެން ގޮސް ހުރިހާ އެއްޗެއް ހިމާޔަތް ކުރުމާ އެކި އެކި އޯގަނައިޒޭޝަންތައް ހުންނަ އިރުގަ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އަޅުމެންނަށް މި ފެންނަނީ އެތައް ބަޔަކު މަރާލަމުންދާ މަންޒަރު. އަދި މަރަނީކީ ނޫން، އެކަން ހަމައެކަނި މަރަނީކީ ނޫން މީ އަދި. މަރަނީ މި ވާހަކައަކީ އިންސާނެއްގެ ބުއްދި ފިލާ ދަރަޖައަށް. މިސާލަކަށް ބުނަންޏާ ސައިކޮލޮޖިކަލީ ވެސް އެ ބަލަހައްޓައިގެން ނޫނީ އެ ހިސާބެއްގަ ހުންނަ މީހަކު ވެސް އޭނަ އުމުރުދުވަހު ސަލާމަތް ނުވެވޭ ވަރުގެ ސިނޭރިއޯ އޭނަ މި ދައްކައިގެން މި ވާހަކައަކީ މި މިހާ ބޮޑު ޤަތުލުއާންމެއް މި ހިނގަނީ. ދެން މީގަ ކުރީގަ ފާހަގަވެއްޖެ ވާހަކައެއް މި ދެ ދައުލަތެއްގެ ވާހަކަ މި ދެކެވިއްޖެ. ދެން އެކަމުގަ އަސްލުގަ ހަގީގަތުގަ މި ހަމައެކަނި މުސްލިމުން އެކަންޏެއް ނޫން މިހާރަކު މިކަން ގަބޫލު ކުރަނީކީވެސް. މިސާލަކަށް މި ފަލަސްތީނުގެ މި ބިމަށް އިޒްރޭލުން އައިސް ތިބި ތިބުން މީ ނުހައްގު ކަމެއްކަން ހަމައެކަނި މުސްލިމުން އެކަންޏެއް ނޫނޭ މިހާރު މުޅި ދުނިޔޭގަވެސް ގަބޫލު ކުރަނީ. ކާފަރު ގައުމުތަކުގެ އެހެން ދީންތަކުގެ މީހުން ނޫނީ އަދި އެއަށްވުރެ މައްޗަށް ދަންޏާ އޭތިސްޓުން ވެސް މިހާރު ގަބޫލެއް ނުކުރޭ އެކަމެއް. ވާހަކައަކީ އެންމެންނަށް ސާފު މައްސަލައެކޭ މީ ފަލަސްތީނަށް ވެރިވެގަނެގެން މިއުޅޭ ޔަހޫދީ، މި ޒަޔަނިޒަމްގެ މީހުން، މި ޒަޔަނިސްޓުން މި ހަމަ ސީދާ އެތަނަށް އަނިޔާވެރި ގޮތެއްގަ ވަދެގެން ތިބި ބައެއް. ޝޭޚް، އަޅުގަނޑު ހަމަ މި ޝިފާގެ ދެން އެ ނުކުތާއަށް ހަމަ އިތުރު އެއްޗެއް ސާފުކޮށްލަން އެބަ ބޭނުންވޭ. އަޅުމެންނަށް ފެނޭ ސީދާ ގައްޔާ މި އިޒްރޭލުގެ މި ތިބޭ ޒަޔަނިސްޓުންނާ ދެކޮޅަށް ޔަހޫދީންގެ ގުރޫޕެއް ވެސް ހަމަ އެބަ އުޅޭ. އެއީ ކިހިނެއް ވާ ކަމެއްތޯ އެއީ؟ މިހާރު އޭގަ މި އަޅުގަނޑު މި ބޮޑަށް ފާހަގަކުރެވުނީ ޒަޔަނިޒަމްގެ މި އޮވޭ ވަކި ސެކްޓުތަކެއް. ޝޭހު ދެން ބޮޑަށް އޭތި ކިޔާދެވޭނެ އަސްލު މީގަ މި ދީނީ ގޮތުން މި އޮންނަ ކޮންފްލިކްޓް. މީގަ ބޮޑު މި މައިގަނޑު މި މީހުންގެ އެޖެންޑާއަކީ އަސްލު މި ގްލޯބަލް އެއްޗެއް ހަގީގަތުގަ މި. އެ ގްލޯބަލް އެއްޗެކޭ މި ބުނަނީ މި މީހުންގެ މި ސިސްޓަމް، ގަވަނިން ސިސްޓަމްގެ ތެރޭގަ ހުރިހާ ހިސާބެއްގަ އެންމެ މަތިން ފެށިގެން އެންމެ ތިރިއަށް މި ޑިވައިން، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އައިސް އޮތް އެއްވެސް ގާނޫނެއް ތަންފީޒު ނުކުރުން. އެއީ، މިސާލަކަށް ކްރިސްޓިއަނިޓީ ބެލިޔަސް، ޖުޑައިޒަމްއަށް ބެލިޔަސް، މި ދެން މައިގަނޑުކޮށް އުޅޭ ދެ ދީންތާ މި. މި މީހުން ބޭނުމެއް ނުވޭ ވާހަކައެކޭ. ވަރަށް ޒަމާންތަކެއް ވެއްޖެ މި މީހުން ބައިބަލްއާ ތައުރާތާ މިހުރި މީޗީގަ އައިސް ހުރި މި ކޮމާންޑްސްތައް މި ގެނެސް ހުރި ލޯތައް ހަމަ އެއްކޮށް ދުނިޔެމަތިން ފޮހެލާ އެމީހުންގެ ގަވަނެންސް ސިސްޓަމްގެ ތެރެއިން ބޭރު ކުރަން ކުރާ މަސައްކަތުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑު ބައެއް އަސްލުގަ މި. އަލީ ހަމަ ތި ފާހަގަކުރި ފަދައިން ކޮންމެ ޔަހޫދީއަކީ އަދި ޒަޔަނިސްޓެއް ކަމުގަ އެމީހުންނެއް އެއްބަހެއް ނޫން. އިނގޭތޯ؟ ޔަހޫދީންގެ ތެރޭގަ އެބަތިބި ތިމަންނަމެންނަކީ ތައުރާތުގެ އުނގަންނައިދިނުންތަކަށް ތަބާވާ މީހުންނޭ. ތޯރާ ޖޫސް ކިޔާފަ އެބަ ފެނޭ އެމީހުންގެ ހަރަކާތްތައް. އިނގޭތޯ؟ އެމީހުން ދުނިޔޭގެ ކަންކޮޅުތަކުގެ އެމެރިކާޔާ އަދި ހުޅަނގުގެ ގައުމުތަކުގަ އެބަތިބި. އަޅުގަނޑު ބަލާލިން އެމީހުންގެ ބައެއް ވާހަކަތައް ވެސް. އިނގޭތޯ؟ އެމީހުން ބުނަނީ މި އެއްގޮތަކަށް ވެސް ޔަހޫދީންނަށް އަމުރު ވެވިގެންނެއް ނުވޭ ހަނގުރާމައެއްކޮށްގެން ތަޅާފޮޅައިގެން އެ ފަލަސްތީނުގެ ބިމަށް ވެރިވެގަތުމަކަށް. މި ތައުރާތަށް ތަބާވާ މި ތޯރާ ޖޫސް ބުނަނީ، ތައުރާތުގެ ޔަހޫދީން ބުނަނީ، އެ ބިމުން ތިމަންނަމެން ބޭރުކޮށްލެވިފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއެކޭ މި ތިމަންނަމެންނަށް. އެ ބިމަށް ތިމަންނަމެންނަށް އަނބުރާ ދެވޭނެ އެ ކޯފާއިން ﷲ ތަޢާލާ ތިމަންމެން މިންޖު ކުރީމޭ. އެކަމަށްޓަކާ ހަނގުރާމައެއް ނޫނޭ ތިމަންނަމެން ކުރަން. ތިމަންނަމެން ޖެހޭނީ މި ތައުރާތަށް ފުރިހަމައަށް ތަބާވާށޭ. ދެން އަޅުގަނޑު އެއްގޮތަކަށް ތައުރާތު ނުވަތަ އިންޖީލް، އެމީހުން އަތުގައި ތައުރާތާ އިންޖީލަކީ އެމީހުން ބަދަލުކޮށް އޭގެ ހުކުމްތައް ވެސް އެމީހުން ބޭނުން އިރަކު ބަދަލު ކުރާ އެއްޗެއް. އެކަމަކު ވެސް އޭގެ ތެރެއިން މި ޕޮލިޓިކަލް ވިންގެއް ނުވަތަ ޕޮލިޓިކަލް މޫވްމަންޓެއް މި ޒަޔަނިޒަމްއަކީ، ޒަޔަނިސްޓުންނަކީ. އެހެންވީމަ، އެމީހުން ދުނިޔެއަށް ބާރު ފޯރުވުމާ، ދުނިޔެ ހިފުމުގެ ވިސްނުމެއް މި އަންނަނީ. އިނގޭތޯ؟ މީގަ ބަލަމާ ހިނގާ މި އަޅުގަނޑުމެން އަޑުއަހަން ހޮލޯކާސްޓުގެ ވާހަކަ ވެސް. އިނގޭތޯ؟ އެއީ ޖަރުމަނު ވިލާތުގެ މި ވަރުގަދަ ޚުދުމުޚްތާރު ވެރިއެއް ކަމުގަވާ ހިޓްލަރު. އޭނާ ނުކުމެ ޔަހޫދީންގެ 6 މިލިއަނެއްހާ މީހުން ގަތުލުކުރި، ހިންގި ގަތުލުއާންމެއްގެ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ، އެހިސާބުން އަޅުގަނޑުމެންގެ ކުޑަ ބޮޑު އެންމެން ވިސްނަމާ ހިނގާ، ޖަރުމަނާ އަދި ޔޫރަޕްގެ ގައުމުތަކުގެ ޔަހޫދީންގެ އާބާދީ އޮތްވަރު 6 މިލިއަނުން ގުނާލެވޭނެ ބޮޑު އާބާދީއެއް އޮތީމަ. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރެއިން މޮޑަނައިޒް ވުމަށް، ސިވިލައިޒް ވުމަށް ވާހަކަ ދައްކާ މީހުން ވެސް މި ދައްކަނީ މެދުއިރުމައްޗާ މިޑިލް އީސްޓުގެ ބެކްވޯޑް ވާހަކަ. އެމީހުންނަކީ ތަރައްގީވެފައި ބައެއް ނޫނޭ، ތަރައްގީވެފައި އޮތީ ޖަރުމަނު ވިލާތް، ފަރަންސޭސި ވިލާތް، ތަރައްގީވެފައި އޮތީ އިނގިރޭސި ވިލާތް. ހުޅަނގު ގައުމުތައް އެތާގަ އޮތް ޔަހޫދީން ގަތުލުކުރި ވާހަކަ މި ދައްކަނީ ހިޓްލަރު ނުކުމެ. އިނގޭތޯ؟ އެހެންމަ ޔަހޫދީން އަނެއްކާ އައިސް ފަލަސްތީނަށް މި ވަންނަނީކީ އެމީހުން އެއްކަލަ އޭގަ ފަހަތުގަ ވަރަށް ބޮޑެތި ފޮރުވުންތަކެއް އޮތީމަ. އެހެން ނޫންނަމަ އެމީހުން ހުޅަނގުގަ އުޅެމުންދޭ، މި ހުޅަނގުގެ ތަރައްގީއާ މުއްސަނދިކަމު ތެރޭގަ އުޅެމުންދޭ ބައެއް ކީއްކުރަންތޯ އެނބުރި ފަލަސްތީނަށް އަންނަންވީކީ؟ އެމީހުން ފަލަސްތީނަށް މި އަންނަނީކީ އެމީހުންގެ ދީނީ މަގްސަދެއް ހިމާޔަތްކުރާކަށް ނޫން. އެމީހުން އެއަށް ދައުވާކުރީ. އެ ކުރިން މި ދެންނެވި ފަދައިން ނިކަން ބައްލަވާލައްވާ އަޅުގަނޑު މި ވާހަކައިގެ ތެދުކަން ބަލަން ބޭނުން ނަމަ، ތޯރާ ޖޫސް. އިނގޭތޯ؟ ތޯރާ އެމީހުން މި ކިޔަނީ ތައުރާތަށް އިނގިރޭސި ކޮށްލާފަ. ތައުރާތަށް ތަބާވާ ޔަހޫދީންނެއް އެއްބަހެއް ނުވޭ ފަލަސްތީނުގެ ބިމުގަ ހަނގުރާމަ ކުރުމަކީ އެމީހުންނަށް، ޔަހޫދީންނަށް އެމީހުންގެ ވެރި، އެމީހުން އެ ދައުވާކުރާ ދީނުގަ އޮތް އެމީހުންގެ ވެރި އިލާހު އެންގެވި އެންގެވުމެއް ކަމަކަށް ވެސް. އެހެންވީމަ، ޔަހޫދީން މިތަނަށް ވަދެގަނެގެން މިއުޅެނީ ޕޮލިޓިކަލް ހަނގުރާމައެއް. އިނގޭތޯ؟ ދުނިޔޭގެ އެންމެ ސްޓްރެޓެޖިކް އެއް ހިސާބު މީ އަނެއް ފަލަސްތީނަކީ. އިނގޭތޯ؟ އަދި ބިމުގެ ގޮތުން އެންމެ މުއްސަނދި އެއް ހިސާބު. އިނގޭތޯ؟ މޭވާޔާ ތަރުކާރީއާ މިތަކެތި ހެދުމަށް، އަނެއް ހައްދަން ނުޖެހޭ ވަރަށް އެތަންތާގަ މި އެބަ ގުދުރަތީ ގޮތުން ހެދޭ އެބަ. އިނގޭތޯ؟ ވަރަށް މި މުޅި ދުނިޔެއަށްވެސް މޭވާ ބޭރުކުރުން، އެކްސްޕޯޓް ކުރުމުގަ މި ފަލަސްތީނު ހިސާބާ އަދި މިސުރުގެ ހިސާބުތައް މަޝްހޫރުވެގެން ދޭ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ ޔަހޫދީ ހަމަ އަނެއް މި ތައްގަނޑު ޖަހާފަ ހުރި ތަފާތު އެކި މޫސުންތަކުގެ މޭވާ. އެހެން މި މީހުން މިތަނަށް ވެރިވެގެން މި އުޅެނީ މި ތައުރާތު ނުވަތަ އެމީހުންގެ ދީން ޕްރޮމޯޓް ކުރާކަށް ނޫން. އެމީހުންނަށް އެ ނަމުގަ ވަދެ އެމީހުން މި ހިންގަނީ ޖަރީމާއެއް. އެމީހުން މިކަމުގެ ފަހަތުގަ އޮތީ ހަމަ އެމީހުންގެ ވިޔަފާރިއާ ދުނިޔެއަށް އަތްގަދަ ކުރުމުގެ ވާހަކަތައް. މީގަ އަސްލުގަ މި ކުޑަކޮށް މި ތާރީހުގެ ތެރެއިން މި މީހުން މި އަތްގަދަ ކުރަން މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވެސް ދެން މި ވިސްނާލަން ޖެހޭ މި ޕޮއިންޓެއް އަސްލު ޝޭހު މި ފާހަގަކުރީ. މި އަޅުގަނޑުމެން އަމިއްލައަށް ވެސް މި ބައެއްފަހަރު ވާގޮތަކީ މި ދޮންމީހުން ކަންކަން ކުރީމަ އެ ދެން ވަރަށް މޮޅު ކަމަކަށް ހަދައި ވާހަކަ ދެކެވޭއިރުގަ. މިހާރު މިސާލަކަށް މިވަގުތު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހާލަތަށް ބަލައިފިއްޔާމު ފަލަސްތީނާއެކުގަ ހަމަ ކޮންމެ ދިވެއްސެއް ވެސް މިހިރީ. ކޮންމެ ދިވެއްސެއް ވެސް މިހިރީ ފަލަސްތީނާއެކުގަ. އޭގަ ކުޑައެއް ބޮޑެއް މި ދީންވެރި މީހެއް، ދީންވެރި ނޫން މީހެއް، އުމުރުން ދޮށީ މީހެއް ނެތް. ހުރިހާ އެންމެންވެސް މިކަމުގަ ހަމަ ވަރަށް ޖޯޝާ ފޯރީގަ ހަމަ މި އުޅެނީ. އުޅޭއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ހަގީގަތެއް އެބައޮތް. ފަލަސްތީނުގެ މައްސަލަ ނޫނީ ފަލަސްތީނަށް އިޒްރޭލު މީހުން ވަދެގެން މި މައްސަލައިގަ، ދެވަނަ ބޮޑު ހަނގުރާމަ ނޫނީ އޭގެ ކުރިން ވެސް މި މައްސަލަ ފެތުރިގެން މި އައީ. ހަގީގަތުގަ އަޅުގަނޑުމެން އެބަޔަކީ ނަމޫނާ ބައެއްކަމަށް ދެކިގެން އުޅޭ ގައުމުތަކުގެ ވެރިން. އޭތޯ އޭރުގަ. މިސާލަކަށް މި ޔޫރަޕްގެ ގައުމުތަކާ، މި ފްރާންސާ، މިހެން ގޮސް މި ޔޫކޭ، ޔުނައިޓެޑް ކިންގްޑަމްސް މި ކިޔާ މީހުންނާ، މި މީހުންގެ ބޮޑެތި ބޮޑެތި މީހުންނާ އެއްބަސްވެގެން މި ޒަޔަނިޒަމްގެ ބޮޑެތި މި ލޯޑްސް މި ކިޔާ މީހުންނާ އެއްބަސްވުންތަކުގަ ސޮއިކޮށްގެން މި ކިޔާ އެއްކަލަ ޔޫކޭގެ ބޮޑެތި މީހުންނާ މި ކުރިއަރާ ހުރި އަހަރުމެންނަށް މި މާނަކުރެވޭ މީހުންނޭ މީގަ އެއްބަސްވެގެން ފަލަސްތީނުގެ ބިމުގެ ތެރޭގަ އިޒްރޭލުގެ ދައުލަތެއް ގާއިމް ކުރުމުގެ ފުރަތަމަ ބާރު ދިނީ. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެކޭ މީ. އަސްލު ހަގީގަތު އަޅުގަނޑުމެން މި އިންފީރިއޮރިޓީ މި މައްސަލަ، ދޮން މީހުންނަށް އިނގޭނެ ހުރިހާ އެއްޗެއް. އެ ވިސްނުން ދުއްވާލަން ޖެހޭ ކަމަކީ ވަރަށް ބޮޑު ހެއްކެކޭ މީ އަސްލު. ދެން އަޅުގަނޑުމެންނަށް ދެންމެ ދެން ތި ފާހަގަކުރެއްވި ނުކުތާ ހަމަ ވަރަށް މުހިއްމު ނުކުތާ ތި ފާހަގަކުރެއްވީ. އެހެންނަމަވެސް އަޅުގަނޑު ދެން ހަމަ އުފެދޭ ސުވާލަކީ އިނގޭތޯ. އެންމެ ރަނގަޅު. މިހާރު ތި ވިދާޅުވި މިސާލަކަށް ހުޅަނގުގެ މި އެހީގަ އެމީހުންނަށް އެ ހުރިހާ ކަމެއް ކުރެވިގެން އެދަނީ. އަދި މިހާރު ވެސް އިނގޭތޯ. އެ އަޅުގަނޑު ސުވާލަކީ ކޮބާތޯއޭ އަރަބި ގައުމުތައް؟ ކޮބާތޯއޭ އަރަބި ގައުމުތައް؟ ކޮބާތޯ އަރަބި ލީޑަރުން ކޮބާތޯއޭ؟ ކޮބާތޯ އެމީހުންގެ ޒިންމާއަކީ؟ ކީއްތޯ އެމީހުން ކުރަނީ؟ އަލީ، މީގަ ހަމަ ޚުލާސާކޮށް ދަންނަވާލަންޏާމު ސައުދީ އަރަބިއާއޭ ކިޔަސް އިނގޭތޯ؟ ނުވަތަ ދުބާއީ، އަޅުގަނޑުމެންނަށް މަޝްހޫރު ނަމުން މިކީ ދުބާއީ. އެއީ ޔުނައިޓެޑް އެރަބް އެމިރޭޓްސް އިނގޭތޯ؟ އިމާރާތު ވިޔަސް، ނުވަތަ ޤަތަރު ވިޔަސް ގޮސް މުއްސަނދި ގައުމުތަކުގެ ނަންތައް މި ކިޔަނީ. މިސުރު ވިޔަސް. މީގެން އެއްވެސް ގައުމެއްގެ ސިޔާސަތެއް ނުވަތަ ވެރިޔަކު މިކަމުން ސަލާމަތެއް ނުވެ މިއާ އެމީހުން މަސައްކަތް ނުކޮށް ތިބެގެން ދައްކާ އެއްވެސް އުޒުރެއްގެ ސަބަބުން. އިނގޭތޯ؟ މީގެ ފަހަތުގަ އޮތީ ހަމަ ޕޮލިޓިކަލް އެލަޔަންސް. އިނގޭތޯ؟ މީގެ ފަހަތުގަ އޮތީ އެމީހުންގެ އޮތް ސިޔާސީ ގުޅުންތަކާ ވިޔަފާރީގެ ގުޅުންތައް. ނިކަން ބަލަމާ ހިނގާ އަރަބި ގިނަ ގައުމުތައް އޮތީ ވަރަށް ރީތިކޮށް ހުޅަނގުގެ ގައުމުތަކުގެ ދަށުވެފަ. އިނގޭތޯ؟ އަރަބި ގައުމުތަކުން އޮތީ އެމީހުންގެ ވިޔަފާރިތައް އެހެރީ އެމެރިކާގަޔާ ޔޫރަޕުގަ. މިއަދުވެސް ބަލަމާ ހިނގާ ޕްރިމިއާ ލީގުގެ މެޗެއް ކުޅޭއިރުގަ އެ މެޗުގެ ގިނަ ޓީމުތަކަށް ޚަރަދު ކުރަނީ، ސްޕޮންސާ ކުރަނީ އަރަބި ގައުމުތަކުން. އިނގޭތޯ؟ އެބަ ކިޔާ މިސާލަކަށް މި ސައުދީ އަރަބިއާގެ ވަލީ އަހްދު މުޙައްމަދު ބިން ސަލްމާނުގެ ޓީމެކޭ މިވެނި ޓީމަކީ. މިސާލަކަށް ދުނިޔޭގެ އެންމެ އަގުބޮޑު ޓީމް ފަރަންސޭސި ވިލާތުގެ ޕީއެސްޖީ. އެ ޓީމުގެ އޯނަރުންނަކީ މިވެނި މިވެނި ވިޔަފާރިވެރިންނެކޭ، އަނެއް މި އަރަބި ދުނިޔޭގެ. އިނގޭތޯ؟ އަރަބި ދުނިޔޭގެ އުސް ވެރިންގެ ވާހަކަ މިދަނީ. މި މީހުންގެ ވިޔަފާރިތަކާ އިންވެސްޓްމަންޓްތައް މިހިރީ ހުޅަނގުގެ ގައުމުތަކުގަ. އެހެންވީމަ، އެ އިންވެސްޓްމަންޓްތަކަށް މިއަދުވެސް ފިއްތާލައިފިނަމަ، އެމީހުންގެ ބޭންކް އެކައުންޓްތައް ފްރީޒް ކޮށްފިނަމަ، މި މީހުން ދަރާ ވިކޭނެ. އެހެންވީމަ، މިތިބީ އަސްލު ވިޔަފާރީގެ ގުޅުމުގެ ގޮތުންނާ ސިޔާސީ ގޮތުން ވެސް ފިތިފަ އަރަބި ގައުމުތަކުގެ ވެރިން. އެމީހުންނަކަށް ނެތް، އެމީހުންގެ ދީނުގެ ހައްގުގައި ވެސް ތެދުވެ ފިޔަވަޅެއް އަޅާލެވޭ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މި ހަމަ އަޅުގަނޑުމެންގެ ގައުމުގެ ތެރޭގަ ބަލަމާ ހިނގާ، މި ކުޑަކުޑަ ދިވެހިރާއްޖެ 3 ލައްކައެއްހާ މީހުން އުޅޭ ރާއްޖޭގަ، އަޅުގަނޑު އެމްޑީއެންގެ ވާހަކަ ދެއްކި. ކީއްވެންތޯ އެމްޑީއެން އުވާނުލެވުނީ؟ އެމްޑީއެން ނެރުނު ރިޕޯޓެއް ވެސް މިއަކު އޮޅުނުތޯ؟ އިސްރާ މިއުރާޖަކީ ޚިޔާލީ ވާހަކައެކޭ. ނުވަތަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނިންމެވުމަކީ މާ މުގައްދަސް ނިންމެވުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ކިޔަވަދޭ އިސްލާމް ފޮތުގަ އޮތީމަ އެ މައްސަލަތައް އޭގެ އެބަހުއްޓޭ. ދެން އަނެއްކާ ޝޭހު އެ ރިޕޯޓުގެ އެހެރީ އެއްގޮތަސް މީހުންނަށް ނޭނގޭ ގޮތަކަށް ނޫން ލިޔެފަ. ހަމަ ތިލަ ބަހުން، ސާފު ބަހުންނޭ ލިޔެފަ ހުންނަނީ. އިތުރު ތަރުޖަމާނަކު އިތުރު ތަރުޖަމާނަކު ނުގެނެސް. އަދި އެ ވާހަކަ ދައްކާއިރުގަ އެމީހުން އޭރުގަ ނެގި ރިޕޯޓުން ގާތްގަނޑަކަށް 2016 ހިސާބަށް އެމީހުން ކަލްކިއުލޭޓް ކުރާއިރުގަ އެބަ އުޅޭ ފޭސްބުކް ސޯޝަލް މީޑިއާގަ އެންމެ އެކްޓިވް ޝޭހުންނަށް ދަންދެން ފާހަގަކޮށް. މީވަނީ ބަޔަކު މީހުން އެކަ ބްލެކް ލިސްޓު ކޮށްފަ، އެމީހުންގެ ކަންތައްތައް މި ތިމަންމެން އެބަ ބަލަމޭ ސިއްރިޔާތުގަ ސްޕައިކޮށްގެން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ނަން ވެސް އެބަ ހިމެނޭ. އެ މީހުން ރާއްޖޭގަ މުސްލިމް ވެރިން ތިބެ ފިޔަވަޅު ނޭޅުނު އިސްލާމް ދީނާ ދެކޮޅު މި ދިވެހިރާއްޖޭގަ ދީނީ ހަރުކަށި ފިކުރު ހިންގާތީވޭ ކިޔާ ނޭޅުނު އިރެއްގަ ބަލަމާ ހިނގާ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ސިޔާސީ ފިއްތުންތަކާ އިޤްތިޞާދީ ފިއްތުންތައް އޮއްވާ އެމީހުންނަށް ނުކުމެ އެމީހުންގެ މަސްލަހަތަށް ދޫކޮށްލާ ފިޔަވަޅެއް ނޭޅޭނެ. މި ހަމަ އެއްކަހަލަ ކަމަކަށް މި ހިނގަނީ އިނގޭތޯ. ދެން ހަމަ މީހަކު ނުކުމެ ބުނަންވީ މިހާރު އަނެއް ތިއޮތީ ބާރު ކަލޭމެންގެ އަތުގެ މަޖިލިސް މިއޮތީ. ބައްލަވާ، މި ކުރީގެ ވެރިޔާގެ ފަހަތު ކިތައް މެމްބަރުންތަ؟ އޭގެ ކުރިން ހުންނެވި ރައީސް، އޭގެ ކުރިން ހުންނެވި ބޭފުޅާގެ އަތުގަ ވެސް މެޖޯރިޓީ އޮތްތޯ؟ ހަމަ ބައްލަވާ، ކީއްވެތޯ އެކަންކަން ނުކުރަނީ؟ ނުކުރީ ކީއްވެންތޯ؟ ހަމަ ބަލާއިރު އެކައްޗަކަށް ދަން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ދީނާ އަޅުގަނޑުމެންގެ ޢަޤީދާއަށްވުރެ މިއަދު މުސްލިމުން ބަލިކަށިވެގެންދާ ސަބަބަކީ ވިޔަފާރިއާ، ސިޔާސަތާ، މަގާމާ، ދުނިޔޭގެ ދަހިވެތިކަން. ދެން އަނެއްކާ މި އާ ވާހަކައެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ މި ވާހަކަ އެބަހުރި ބަޔާން ކުރެވިފަ. މިހާރު މީގަ މި ދެން އަދި ފާހަގަކުރެވޭ ވަރަށް މުހިއްމު ނުކުތާއެއް މި. ޝޭޚް ދެން މި ތި ފާހަގަ، ދެން މި ޕޮލިޓިކަލް ސައިޑު މިހާރު މި ވާހަކަ މި ދެކެވެނީ އަސްލު. ދެން މި އަދި ތި ފާހަގަކުރިހެން ކީއްވެގެން ހެއްޔޭ މި ޢަރަބި ގައުމުތަކުން މިކަމަށް ފިޔަވަޅު ނޭޅެނީ؟ އަނެއްކާވެސް މި ދާން މި ޖެހެނީ އެއްކަލަ މި ބައިބައިކޮށް ފޮތިފޮތި ޖެހި ހިސާބަށް، މި ބޯޑަރުތައް އަޅާ، މި އިސްލާމީ ގައުމުތައް ވެސް ފޮތިފޮތި ޖެހި ހިސާބުން، ހަމަ ފަލަސްތީނުގެ އިން ފާރާ ވީ ހިސާބުގައި މި ތިބި ހަމަ މުސްލިމު ގައުމުތައް. އެކަމަކުވެސް ތިބުނާހެން ޕެރަލައިޒް ވެފަ މި ތިބެނީ ގައިމު ކޮންމެސް ކަމެއް ވީމަ. މުހިއްމު ނުވަނީ ބާއޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި އިވިގެން މިދަނީ މިސާލަކަށް މުގައްދަސް ބިމެއްގެ ވާހަކަ. ދެން ގޮސް އެންމެ ފުރަތަމަ ޤިބުލާގެ ވާހަކަ. ދެން ހަމަ ކީއްވެގެންބާ އަޅުމެންގެ މުސްލިމް ލީޑަރުންނަށް މި ފަލަސްތީނު މުހިއްމު ނުވެގެން؟ އެބޭފުޅުންނަށް ވެސް އެކަން ނޭނގޭނީކީ ނޫންތޯ؟ އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. މާ ރަނގަޅަށް އެނގޭނެ ނޫންތޯ އެތަންތާގެ ހާލަތާ ކިހާވަރެއްގެ ތަންތަން. އެމީހުންގެ އަވަށްޓެރިންތާ ކޮމަކު ސާތި މާ ކައިރިގަތާ އަޅުމެންނަށްވުރެ. ދެން މީގަ އަޅުގަނޑުމެން މިހާރު މި އަސްލު ހަގީގަތު ވަރަށް އުފާވެސްވާ ކަމެއް. މި ދައުލަތްތަކުން، އިސްލާމީ ދައުލަތްތަކުން ބާރުގެ އަހުލުވެރިންނަށް ކަންކަން ނުވާ ހާލަތު އޮވެމެ. އެކަމަކު އެއްކަލަ އާދައިގެ މި ކަމެއް ނުކުރެވޭ ލެވެލްގެ މިތިބަ މުސްލިމުންނާ އަދި މުސްލިމް ނޫން މީހުން ވެސް މި ގޮވާ ގޮވުމާ އެމީހުން ސޯޝަލް މީޑިއާގަ މި ކުރާ މަސައްކަތުގެ އަސަރު ވަރަށް ބޮޑަށް އެބަ ފެނޭ. ޝިފާ، ތިވާހަކަ ތިބަލާ ބުނީމަ މިއަދު ބަލަމާ ހިނގާ. އަޅުގަނޑުމެން އެއްކަލަ ސިޔާސީ އެޖެންޑާ ނުވަތަ ފަރުދާގެ ފަހަތުގަ މި ހިނގާ ކަންކަން ވާހަކަ ބާއްވާފަ. އަޅުގަނޑުމެންނަށް ލޯ ކުރިމައްޗަށް ފެންނަން ހުރި ކަންތައްތައް ބަލަމާ ހިނގާ. ޔަހޫދީންގެ އަތުގަ މިއޮތީ ދުނިޔޭގެ އެންމެ ވަރުގަދަ ބާރެއް މީހުންގެ ފަހަތުގަ. އިނގޭތޯ؟ މިއަދަށް ބަލައިފިނަމަ އެމެރިކާ، އިނގިރޭސި ވިލާތް، އަނެއް ޔޫއެންގަ ވެސް ޔަހޫދީންނާ ދެކޮޅަށް ފިޔަވަޅެއް ނޭޅިގެން މިއުޅެނީ އެމެރިކާ ހެދި. އަނެއްކާ އެމެރިކާގެ ހަތިޔާރު، އެމެރިކާއިން މި ފޮނުވާ އެމީހުންނަށް ރައްކާތެރިކަމުގެ އަޔަން ޑޯމް، މި ދަންނަވަނީ މިސޭލެއް ހަމަލާ ދިނަސް ވެސް އޭތި ވައްޓާލާވަރުގެ ބާރުތައް އޮތް ދުނިޔޭގެ ނަމްބަރ ވަން ލަޝްކަރު އަސްލު މިއަދު އިޒްރޭލުގެ ލަޝްކަރަކީ. އެމީހުން ނުކަ މި ހަމަލާ ދެނީ އެއްވެސް ބާރެއް ނެތް. ކާބޯތަކެތި ނެތް، ސާފު ބޯފެން ނެތް. އެ ނިކަމެތި ހެއްތި ބިއްޖެތި މުސްލިމުންނަށް. އެ މުސްލިމުން މިއަދު ނުކުމެ ދައްކާ ހިތްވަރަކީ މުޅި އުއްމަތަށް ހުރި ނަމޫނާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އޭގެން އިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެން ފަހަރަކަށް މީހަކު ބުނެދާނެ، ސައުދީ އަރަބިއާ އެއްވެސް ކަމެއް ނުކުރޭ. ނުވަތަ ތިބުނާ ދިވެހިރާއްޖެ އަދިވެސް ޕާސްޕޯޓް ވެސް ނުހުއްޓޭ. އަޅުގަނޑުމެންނަށް ކުރޭނެ ކޮން ކަމެއްތޯ؟ އެ ނިކަމެތި ޣައްޒާގެ މުސްލިމުން އެބަ ދައްކައި ހިތްވަރު ނަމޫނާ. އަޅުގަނޑުމެންނަށް ފަރުދީ ގޮތުން ކުރެވެން ހުރި ކަންތައްތައް ވެސް ކުރަންވީ ނޫންތޯ؟ ޝޭޚް، މިހާރު މި ޕާސްޕޯޓު ކަންތައް ކިހިނެއްތޯ މިހާރު ދެން މިއޮތީ؟ މިއަދާ ހިސާބަށް މި ބައެއް މީހުން އެ ބުނޭ ޕާސްޕޯޓް އަދިވެސް އަނެއްހެން ވާހަކަ ނުވޭ، ބޭނެއް ނުވޭ ކުރޭ. ދެން އަނެއްބައި މީހުން ބުނީ ބޭން ކޮށްފިއޭ. ދެން ބޭރުގެ ހަބަރުތަކުގެ ވަސީލަތްތަކުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިކަން ތަންފީޒު ވަރަށް ބޮޑަށް ކޮށްފިކަން. އެހެންނަމަވެސް ވާހަކައަކީ އަދި އެ ތަންފީޒެއް ނުކުރާ ކަމަށް ވެސް ވާހަކަ އެބަ ވިދާޅުވޭ. އިދިކޮޅު ދެން ސަރުކާރު ފާޑު ކިޔާ މީހުން ބުނާނެ އަދިވެސް ނުކުރޭ، އަދި ކޮމިޓީއެކޭ ހެދި. އަދިވެސް ބަހުސް ކުރުމުގައި މިއުޅެނީ. އިނގޭތޯ؟ މީގަ އަޅުގަނޑަށް ފެނިގެންދަނީ މިއަދުގެ ސަރުކާރުގެ ހަރުދަނާކަން ހަމަ. ތިމަންނަމެން ހަމަ ކަމެއް ފެނުނަސް އަދި އެއާ މެދު ބަލަންޖެހޭ ބައިތައް ބަލާ ފިޔަވަޅު އަޅާނެކަން، ފަސް ނުޖެހޭނެކަން. އިނގޭތޯ؟ މިއަދު އިޒްރޭލުން އެމީހުންގެ ގައުމުގެ މި ޚާރިޖިއްޔާއިން، ފޮރިން މިނިސްޓްރީން ބަޔާނެއް ނެރެފި ދިވެހިރާއްޖޭގަ އުޅޭ ޔަހޫދީން މިތަނުން އަވަސް ސަލާމަތްވުމަށް. އިނގޭތޯ؟ ދަތުރު ނުކުރުމަށް. އެކަންކަން މި ކުރަނީ އެމީހުންނަށް ދައްޗެއް ކުރިމަތިވެދާނެތީ ކުރިޔަށް ދާން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެމީހުން ފަސް ޖެހިއްޖެކަން. އަދި ބޭން ކޮށްފިއްޔާ އަދި ކޮބާތޯ ކިހާވަރެއްތޯ؟ މާ ބޮޑަށޭ، މާ ބޮޑަށް. އަނެއްކާ މިސާލަކަށް އެހެން ޕާސްޕޯޓެއްގަ މި އެތެރެވެފަ ތިބި މީހުން ވެސް ބޭރުވާން އަންގާ. އެހެންވީމަ އެހެން ޕާސްޕޯޓެއްގަ ނަމަވެސް. މީގެން ދެން މި ދަލީލު ކޮށްދެނީ މި ދިޔަ ގާތްގަނޑަކަށް މީގެ ކުރިޔަށް މި ދިޔަ ސަރުކާރުތަކުގެ ބޮޑެތި ބާރުތަކާ ހުރިހާ ސުޕަ މެޖޯރިޓީތަކެއް ލިބިގެން ތިބި ހާލުގަ ތިބިއިރުގަ އެއްކަމެއް ނުވިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. ދެން މިއަދު އެކަމަށް އެބައި މީހުން ނުކުމެ ހަމަ ދެން ހަމަ އެމީހުން ހަމަ މިކަމާ ދެން ކީއްވެހޭ މި މިސާލަކަށް މި ރިޔާސީ މި ގަރާރަކުން ވެސް މިހާރު މިކަން ހުއްޓާލެވެން ވަރަށް ބޮޑު ޖޯކަކަށް އަޅުގަނޑަށް ފެންނަނީ އަސްލު ތިކަން. ދަންނަވަންތޯ ވާހަކަ؟ އަޅުގަނޑުމެން އަސްލު އެއްބަޔަކު އަނެއްބަޔަކަށް އިނގިލި ދިއްކުރުން ހުއްޓާލަން ވެއްޖެ. އެއަށްވުރެ މާ ހާލުގަ އިނގޭތޯ؟ މުޅި ދުނިޔޭގެ ލޯތަކުގެ ކުރިމަތީގަ ހޮސްޕިޓަލްތަކަށް ރޭ ބޮން އަޅަނީ. ބޮން އަޅާ އެ ބުނަނީ އެތާގެ މި ފޫޅުމާ ކޮޓަރީގަ އެބަ އުޅޭ ހަމާސް މީހުން. މި ދުނިޔޭގެ އެންމެންނަށް ފެންނަ ކަންތައްތައް އިނގޭތޯ؟ މިހާރު ހަނގުރާމަ ހިނގާގެން މަރުވި ކުދިންގެ ކަށިތައް ނަގާފަ އާއިލާ މީހުން އެ ދައްކަނީ މި ތިމަންނަގެ މިވެނި ދަރިއެކޭ. އަޅުގަނޑުމެން އިހުސާސް ކޮށްލަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ސިޔާސީ މިވެނި ކުލަޔަކަށް، ސިޔާސީ އެވެނި ކުލައެއްގެ ކޯޅުން ބާއްވާފަ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ ގައުމުގަ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ގައުމުގެ ވެރިޔާ ތިމަންނަމެން ޔަހޫދީން މިތަނަށް ވަނުމާ ދެކޮޅަށް މިހާރު އެބަ މަސައްކަތް ކުރަމޭ ބުނުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ކާމިޔާބީ. އަޅުގަނޑުމެން މީގެ ކުރިން އޭރުގެ ވެރިކަމުން ކޮންކަމެއްތޯ ކުރީ؟ ޔަހޫދީންނާ ގުޅުން ގާއިމް ކުރަމުން ދިޔައީ. މާބޮޑަށް، މާބޮޑަށް، މާބޮޑަށް. ލޮލުގެ ޚާއްޞަ ޑޮކްޓަރުންތަކެއް އިޒުރޭލުން ރާއްޖެ ގެންނާތީވެ އެކަމާ ކަންބޮޑުވެގެން ދިވެހި ރައްޔިތުން ނުކުމެ އެއްވިއިރުގަ އަޅުގަނޑުމެންވެސް އެއްވީމޭ އިނގޭތޯ. މި ހަމަ މި އުސްފަސްގަނޑު ހިސާބުގަ އޮތް އެއްވުންތަކުގަ އޭރުގަ ތިބި ވެރިންނަށް އެ އަޑު ނީވިގެން، އާއްމު ރައްޔިތުން ދައްކާ އަޑު ނީވިގެން މިތަނަށް ޒަޔަނިސްޓް ލޮލުގެ ޑޮކްޓަރުން ގެންނާކަށް ދިވެހިން ނޭދޭ ވާހަކަ ގޮވަމުން ދިޔަ. ގޮވަމުން ދިޔާމަ އެ މުޒާހަރާތަކަށް ފަހު ދެން އަނެއްކާވެސް އަޑު އިވުނީ ދިވެހިރާއްޖެއަށް އަނެއް މި ޔަހޫދީންގެ އެއާލައިންސް، ގައުމީ އެއާލައިން ދަތުރުކުރަން ފަށާ ވާހަކަ. އަޅުގަނޑު ހަނދާންވަނީ ކޮންމެސް ވަރަކަށް ދަތުރުވެސް ކުރިވާ. ތިހެން ކިތައް ކަންތައް ޝޭޚް، ކިތައް ކަންތައް އެމީހުންނާ ގުޅުން ބަދަހި ކުރުމުގެ ގޮތުން ކިތައް ކަންތައް. ތީ އަދި ފާޅުގަ އަޅުގަނޑަށް އެނގޭ އެއްޗިއްސޭ ތީ. އަދި ނޭނގޭ ސިއްރިއްޔާތު ކިތައް ކަންތައް ކުރިއަށް ދާނެ. ކިތައް ކަންތައް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެންނަށް ކިހާ ޑީލެއް ހަދާނެ. އަލީ، އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުން ފެނުނު ރާއްޖޭގެ އޭރުގެ ފޮރިން މިނިސްޓަރ ނަސީމް އިނގޭތޯ. އަނެއް މެދުއިރުމައްޗަށް ކުރި ދަތުރުގަ އިޒްރޭލަށް ގޮސް އިޒްރޭލްގެ ބޮޑު ވަޒީރާ ބައްދަލުކޮށް އެކަހަލަ އެތައް ޚަބަރުތަކެއް ފެނިގެން ދާނެ. މިއަދު ދިވެހިންގެ މައްސަލައަކީ ހަނދާން ނެތޭތީ. ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. މިހާރު އަސްލު މި ފިލާވަޅު ލިބެން ވެސް ޖެހޭ ދެއްތޯ ޝޭޚް. ކޮންމެސް ވަރަކަށް މި ކަންކަމަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ މުޖުތަމަޢުގެ ހާލަތަށް ރިޢާޔަތްކޮށްގެން ވެސް ފިލާވަޅު ލިބެން އެބަ ޖެހޭ ފިއުޗަރ. އެހެން ނޫންތޯ؟ މިސާލަކަށް ހަމަ ފަލަސްތީނުގެ ހާލަތަށް ބެލިޔަސް ވެސް އެމީހުންނަށް ވެސް އެ ވާހަކަ މުސްލިމު އަޚުންނޭ ކީއްވެގެންތޯ މި ފަލަސްތީނަށް ވެސް އެ ހާލަތު ޖެހިގެން އައީ؟ އެވެސް ބަލަން ޖެހޭ މައްސަލައެއް. އަނެއްކާ އަނެއް މީގަ ހައިރާންވާ އަނެއް ނުކްތާއަކީ އިނގޭތޯ އެއްކާ ދެން ސިޔާސީ ގޮތުން އިދިކޮޅު ވީމަ ތިމަންނަ އިޒުރޭލާ އެއްކޮޅަށް ވަކާލާތު ކުރަން ވެސް ހަމަ މީހުންނަށް މައްސަލައެއް ނެތޭ. ބައެއް މީހުން ބުނާނެ އިޒުރޭލުގެ ރައްޔިތުން ތެރޭގަސް މުސްލިމުން ތިބޭ. އިޒުރޭލުގެ ދައުލަތުގެ ތެރޭ ތިބޭ މުސްލިމުން. ހަމަ އިޒުރޭލު ޕާސްޕޯޓުގަސް ތިބޭ. އެކަމް އަޅުގަނޑުމެން އެއާ ހެދިއޭ ކިޔާފަ އަޅުގަނޑުމެން މުސްލިމުންނާ ހަނގުރާމަކޮށް މުސްލިމުންގެ ނިކަމެތި ކުޑަކުދިންނާ އަނެއް އާއްމު ރައްޔިތުންނާ މަރަމުންދާ ހޮސްޕިޓަލްތަކާ ސްކޫލްތަކަށް ބޮން އަޅަމުންދާ ބަޔަކަށް އެއްވެސް ހަމްދަރުދީއެއް ނޯންނާނެ. ޝޭޚް ދެން ތި ވިދާޅުވި މީހުން މިއަދު ނުކުމެ މި މައިކު ކައިރީގަ ވާހަކަ ދައްކާ، މިސާލަކަށް މި ޕާސްޕޯޓު ކަންތަކާ ބެހޭގޮތުން ފާޑު ކިޔަމުން ދާއިރުގަ، ދެން އަޅުމެންނަށް މިސާލަކަށް ދެންމެ ތި ވިދާޅުވި ހަނދާން ނެތޭ ވާހަކަ ވެސް. މިހުރިހާ ވާހަކައެއް ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް މި މަންޒަރުތައް އެބަހުއްޓޭ ފެންނަން. ޔޫޓިއުބްގަސް އެބަހުއްޓޭ ފެންނަން. ގޫގުލް ކޮށްލީމަސް ފެންނަން އެބަހުއްޓޭ. ފޮޓޯތަކާ ވީޑިއޯތަކާ ފެންނަން އެބަހުއްޓޭ. ކީއްވެގެންތޯ އަޅުމެންނަށް މީއްޗި ނުފެންނަނީ؟ ކީއްވެތޯ ހަނދާން މި ނެތެނީ؟ އަޅުމެންނަށް ފެންނަން އެބަހުއްޓޭ މި ހުރިހާ އެއްޗެއް. މިއަދުވެސް ހަމަ ސަރޗް ކޮށްލާއިރު ފެންނަން އެބަހުއްޓޭ. އެމީހުންނާ އެއްކޮށް ސަލާންކޮށް، އެމީހުންނާ އެއްކޮށް ހީ ސަމާސާކޮށް، އެމީހުންނާ އެއްކޮށް މި ގެދޮރު ހަދާ ހުރިހާ. އެމީހުންނަށް ދިވެހިރާއްޖެ ދައުވަތު ދީ މި ހުރިހާ ކަމެއް ކުރިކަންގެ މިއަދު ހަމަ ﷲގެ ރަޙްމަތުން މިއަދު ރާއްޖޭގެ ހުރި ވެރިޔާ މިހާރުވެސް ކޮންމެސް ވަރަކަށް އިއުލާނު ކުރީމަ ވެސް އެމީހުން ފަސްޖެހިއްޖެ. ބަޔަކު ބުނެދާނެ އަދިވެސް ނުކުރޭ ނޫން. އެކަމް އަޅުގަނޑުމެން ފެންނަނީ ބޮޑެތި އިންޓަނޭޝަނަލް މީޑިއާ ސޯސްތަކުގަ ވެސް، ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ ވެސް ރާއްޖެ މިހާރު ނާދެވޭ އިޒުރޭލު. މިހާރު އަސްލު މި ނިސްބަތުން ބަލާއިރުގަ މި އަރަބި ބޮޑެތި ގައުމުތަކުން ވެސް ފިޔަވަޅު ނޭޅި ނުކުރެވޭ ކަންކަން މި ކުޑަކުޑަ ގައުމުން މާ ބޮޑު ކަމެއް ކުރީމަ މީ ހަމަ ވަރަށް ބޮޑު ކަމެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާނީ. އަރަބި ގައުމުތަކޭ މިހެން މިސާލަކަށް އަޅުމެން މިހެން ދަންނަވާއިރުގަ ހާދަ އަނެއްހެން މި އަސްކަރީ ގޮތުން ހަމަ ބާރުގަދަ ގައުމުތައް އެބަ ތިއްބޭ އިނގޭތޯ. ތެޔޮވެސް އޮތީ އެމީހުން އަތުގަ. ބާރުގެ ގޮތުން މުއްސަނދިކަމާ ހުރިހާ އެއްޗެއް އެމީހުން އަތުގަ އެބައޮތޭ. އެކަމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކޮން ބާރެއް އޮތް ގައުމެއްތޯ؟ ކޮން ބައެއްތޯ މިތާ އޮތީ؟ ކޮން އަސްކަރިއްޔާއެއްތޯ މިތާ އޮތީ؟ އަނެއް ބުނަންޏާ އެންމެ ބޮމެއް ވައްޓާލިޔަސް ހަމަ ވާހަކައަކީ ދިވެހިރާއްޖޭގެ ދެބައިކޮށްފަ އެއްބައި ދާވަރުގެ ކުޑަކުޑަ ތަންކޮޅެއް. އެކަމަ ކުޑަ ކުޑަ ނިކަމެތި ވާހަކަ ބަޔަކީ އަޅުމެން. އެކަމަ އަޅުމެންގެ މާޝާﷲ މީހުންގެ އަޒުމް ވަރުގަދަ. އަދި ތިވާހަކަ ދައްކާއިރު އިނގޭތޯ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ބޮޑެތި ގައުމުތައް އެބައޮތޭ އިޒުރޭލް ދެކެ ލޯބިން އިޒުރޭލަށް އެހީތެރިވާ އަދި މީޑިއާތަކުގަ ބުނަނީ މި ހަނގުރާމައަށް ވެސް އެމީހުންގެ މީހުން ފޮނުވާ ގައުމުތައް އެބަހުއްޓޭ. އިނގޭތޯ؟ އަމިއްލަ، އެހެން އަމިއްލަ ވޮލަންޓިއާ ވެގެން ހަމަ މި އެކަމް މިކަންކަން ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބައެއް މީހުންނަށް މިކަންކަން ނުފެންނާތީ، މި ޚަބަރުތައް ނުކިޔާތީ އަޅުގަނޑު ހަމަ ހައިރާންވޭ އިނގޭތޯ. އަސްލު ސުވާލު ކުރަންވީ އެމީހުން ކޯޗެއްތޯ އެ ބަލަނީ ނުވަތަ ކޮން ޚަބަރުތަކެއްތޯ އެމީހުން ކިޔަނީ؟ އެމީހުންނަށް ރަނގަޅު މައުލޫމާތު އަސްލު ގެނެސްދޭންޖެހޭ. މިއަދުވެސް ޣައްޒާގަ މި ހިނގާ ހަނގުރާމަޔާ ބެހޭގޮތުން ހުޅަނގުގެ އާންމު ރައްޔިތުންނަށް އެމީހުން ފަތުރާ ދޮގު ޚަބަރުތައް އިނގޭތޯ. އެ ދޮގު ޚަބަރުތަކުގެ ތެރޭގަ ހޮސްޕިޓަލަކަށް ހަމަލާ ދިނަސް އެތާގަ ތިބި އަނެއް މިލިޓަންޓް ޓެރަރިސްޓުންނަށޭ މި ހަމަލާ ދެނީ. މިހެން ކިޔާގެން މުޅިން ވެސް ޓެރަރިޒަމް ފަތުރަނީ ކިޔާ މުސްލިމުންނަށް އަތްދިއްކުރަމުން ދަނީ. ނިކަން ބަލަމާ ހިނގާ 9/11ގަ އިނގޭތޯ. ޓްވިން ޓަވަރު ގޮއްވާލިއިރުގަ އެންމެ ފުރަތަމަ މުސްލިމުންނަށް އަތްދިއްކުރި. އެކަމް މިއަދުގެ ޒުވާނަކު ނިކަން ބަލާލާ އޭގެ ފަހަތުގަ ހުރި ހަގީގަތްތައް ބުނެލާހެން މުޅިން ބުނާނެ އިންސައިޑް ޖޮބެކޭ އެމީހުންގެ ތެރެއިން ކޮންމެސް ކޮންމެސް ބަޔަކު އެތަން ގޮއްވާލީ. މިހާރު އަނެއްކާ ތި މައްސަލަ އަނެއްކާ އާވެގެން ވެސް އެބަ އުޅޭ ހަމަ ވެސްޓުގެ ވެސް ޔޫރަޕްގެ ވެސް. މި މާނައަކީ ފަލަސްތީނުގެ މައްސަލައިގަ މި މީހުން މިހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ މި ޤަތުލުއާންމެއް ހިންގަން ފެށީމަ ޔޫރަޕް ވެސްޓުގެ މި ޒުވާން ސޮސައިޓީ އެއްކޮށް ހޭލައިފި. ހޭލައިގެން މިހާރު ތި މައްސަލަތައް އަލުން ނަގައިން ބަލައިގެން ގިނަ މީހުން އިސްލާމްވެ ވާހަކައަކީ އެމީހުން ހީ ނުކުރާ ލެވެލްއަކަށް މީތި އެބަ އެނބުރޭ އަސްލުގަ. އެމީހުން ހީ ނުކުރާ ލެވެލްއަކަށް. މި ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި އިނގޭތޯ ޝިފާ ޝޭޚް، ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި. އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް ވާހަކަ ވަރަށް މުހިއްމު ހިސާބަކުން ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. ޝޭޚް ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ހަމަ މި ސުވާލު ކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ފަލަސްތީނާ އެކު ފަލަސްތީނުގެ މި އަޚުންނާ އުޚުތުންނަށް ކޮށްދެވިދާނެ ކަމަކީ ކޮބާތޯ؟ އަދި އަލީ އަޅުގަނޑުމެންގެ އަނެއް ގައުމުގެ މި ސަރުކާރުން ނަގާ މި ނިންމުމަކީ ވަރަށް ރަނގަޅު ނިންމުމެއް އިނގޭތޯ. ފަތުރުވެރިކަމަށް އަޅުގަނޑުމެން ބަރޯސާ ވިޔަސް ޔަހޫދީންގެ ފައިސާއާ ޔަހޫދީން ދިވެހިރާއްޖެއަށް ވަނުމަކަށް އަޅުގަނޑުމެން ނޭދެން އިނގޭތޯ. އެހެންވީމަ އަދި ކިތަންމެ ބައިވަރެއް ވަނަސް. ކިތަންމެ ފައިސާ ލިބުނަސް އިނގޭތޯ. އެހެންވީމަ ޔަހޫދީން ރާއްޖެއިން ބޭރު ކުރުން، ރާއްޖެ ވަނަ ނުދިނުން އެ ކުރެވިދާނެ ކަމެއް. އަނެއް ކަމަކީ އަޅުގަނޑުމެން ޔަހޫދީ ޕްރޮޑަކްޓްތައް ބޭނުން ކުރުމުން އެއްކިބާ އިނގޭތޯ. ބައެއް މީހުން ބުނާނެ ދެން އެހެންވެއްޖެ ހުރިހާ އެއްޗެއް ހުއްޓާލަން، ހުރިހާ އެއްޗެއް ހުއްޓާލަން ތިއްބަސް ކީއްތޯ ވާނީ؟ އަޅުގަނޑުމެން މުސްލިމް އަޚުންތައް ޣައްޒާގަ މަރުވަމުންދާ ކުދިންނަށް ތި ފެންތިއްކެއް ވެސް ނުލިބިގެންނޭ މިއުޅެނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ވީވަރަކުން އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންގެ ހާލު ދެކެ ފާޅުގަ ސީދާ ޔަހޫދީންނަށް ޚަރަދު ކުރާ އަދި މި ޣައްޒާގެ ހަނގުރާމަޔާ ގުޅިގެން ޖޯކު ޖަހާ ހަދާ ބައެއް ވިޔަފާރިތައް އެބަހުއްޓޭ. އަޅުގަނޑުމެން އަޑުއެހިން ޒާރާ ކިޔާ ވިޔަފާރިއެއްގަ ހަމަ މައްޔިތުން އިޝްތިހާރު ކުރި މޮޑަން ފެޝަން. އެފަދަ ބްރޭންޑުތައް އަޅުގަނޑުމެން ބޯއިކޮޓުކޮށް ހަމަ އެއާ ދުރުވާން ޖެހޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން ދެބޭފުޅުން އިނގޭތޯ. ވަރަށް މުހިއްމު ހިސާބަކުން އަޅުމެންނަށް މި ނިންމާލަން މި ޖެހެނީ. އެހެންނަމަވެސް އަޅުމެންގެ ވަގުތު ހަމަވުމުން މިއަދު މި ޖެހެނީ ނިންމާލަން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު ހަމަ މުޅިން އާ ޕްރޮގްރާމެއްގައި ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.